హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ఆర్ట్ వెంకీ. ఈరోజు టాపిక్ వచ్చేసి బర్డ్స్ ఎలా డ్రా చేయాలనేది ఈ వీడియో చూద్దాం. ఫ్రెండ్స్, వీడియోలోకి అయితే వెళ్ళిపోదాం. 2 బర్డ్స్కి నేను 4 సర్కిల్స్ తీసుకున్నాను. ఈ 4 సర్కిల్స్ ద్వారా మనం ఈ 2 బర్డ్స్ని చాలా ఈజీగా డ్రా చేసే విధంగా నేను ఈ వీడియో చూపిస్తున్నాను. పిల్లలు నేర్చుకోండి. బర్డ్స్ అంటే చాలా ఇష్టం పిల్లలందరికీ. అలాగే రామచిలుక లాంటి పచ్చని చిలుకలను చూస్తేనే మనకు ఎంతో ఆనందంగా ఉంటుంది. మరి రంగురంగుల పక్షులు, విచిత్రమైన పక్షి జాతులను చూస్తే మరింత ఆనందంగా ఉంటుంది. మరి అలాంటి ఆనందం, అలాంటి వాటిని ఎక్కడ చూడాలి అనే ప్రశ్న మీకు వచ్చిందా? వస్తే కనుక జిమ్ కార్బెట్ నేషనల్ పార్క్, ఇది ఉత్తరాఖండ్లో ఉంది. ఇది పక్షులకు స్వర్గం అని చెప్పవచ్చు. నైనితాల్లో ఉన్న ఈ నేషనల్ పార్క్లో 500 రకాల జాతులు ఇక్కడ నివసిస్తున్నాయి. అలాగే ఆటపాక పక్షుల అభయ అరణ్యం కొల్లేరు, ఇది మన ఆంధ్రప్రదేశ్లో ఉంది. ప్రకృతి సిద్ధంగా ఏర్పడిన ఈ సరస్సు వలస పక్షులకు నెలవు. ఈ పక్షులను చూడడానికి చాలామంది ఇక్కడికి వస్తుంటారు. అలాగే విదేశాల నుంచి సుమారు 200 రకాల జాతులు ఇక్కడికి తరలి వస్తాయి. ఏటా శీతాకాలంలో కొల్లేరు సరస్సుకు వచ్చి పక్షుల సముదాయం ప్రకృతి ప్రేమికులను కనువిందు చేస్తాయి. పక్షుల అభయ అరణ్యంగా ప్రకటించారు దీన్ని 1999లో. ఫ్రెండ్స్, ఒక బాట్ అయితే కంప్లీట్ అయ్యింది. అలాగే నెక్స్ట్ బాట్ కూడా మనం డ్రా చేస్తున్నాం. ఈ పక్షులు ఒక చెట్టు కొమ్మ మీద ఉండే విధంగా మనం గీస్తే కనుక అవి చాలా అందంగా కనిపిస్తాయి. అలాగే పక్షులో ఉండే ప్రతిదాన్ని కూడా మనం డ్రా చేయడం జరుగుతుంది. పక్షుల కోసం తాగడానికి ఒక బౌల్లో వాటర్ వేసి మీ మేడపై పెట్టండి. పక్షుల గురించి అయితే మనం చాలా విషయాలు నేర్చుకున్నాం. అలాగే ఈ డ్రాయింగ్ అయితే చాలా బాగా వచ్చింది. మీరు కూడా నేర్చుకుంటారని అనుకుంటున్నాను. ఇప్పటికీ నా ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ క్లిక్ చేయండి, కామెంట్ చేయండి, అలాగే షేర్ చేయండి. ఫ్రెండ్స్, వీడియో చూసినందుకు థ్యాంక్ యూ వెరీ మచ్. ఓకే ఫ్రెండ్స్, బాయ్ బాయ్.